첨단에서 이거 발견하면 그냥 못 지나칠걸요? 진짜 레알 참나무 장작으로 구워주는데 전기구이랑은 완전 다른 매력이에요. 이건 오리지널 장작구이에 마늘 찹쌀 누룽지로 주문했어요. 바닥에 누룽지 보이시죠? 나중에 먹어요. 바삭바삭. 이야! 부드럽게 찢어지는 거 봐요. 완전 촉촉 그 잡채. 진짜로 잡내 하나 없고 부드러워서 너무 반했어요. 다시 가면 1인 1닭 할 거예요. 근데 여기 찐으로 맛있는 거 닭발! 무뼈 닭발에 치즈 계란찜 조합 이거 꼭 드세요. 2번 말 안 해요? 부드러운 계란찜과 치즈 조합이 미쳤다요. 닭발이 매콤해서 완전 딱이에요. 여기 찐으로 맛집인